제주바다 어둠이 내려앉은 제주바다. 만선의 꿈을 쉬는 어선에서 은빛 갈치잡이가 한창입니다. 그런데 갑자기 불청객이 나타났습니다. 상어입니다. 요즘 제주바다에서는 상어들의 출현이 잦아졌습니다. 제주 앞바다의 생태지도가 변하고 있다는 증거입니다. 아름다운 바다 속도, 환경은 변했습니다. 열대 어종들이 제주바다에서 알을 낳고 정착을 시작했습니다. 새로운 터전에서 집을 지키기 위한 수커틀의 싸움도 치열합니다. 변해가는 환경 속에서도 배를 이어가려는 제주바다 생물들의 눈물겨운 몸짓. 경이로운 탄생. 그 뒤에는 어미 아기의 목숨을 건 희생이 있습니다. 이 시각 세계였습니다. 한글자막 by 한효정